기침 빨리 멈추는데 최고 좋은 7가지 음식. 1. 무. 알타리 무김치 좋아하세요? 무는 비타민C와 물이 많아 기침을 빨리 멈추게 하고 가래를 제거하는 효능이 있는데요. 특히 어린이가 목감기를 심하게 앓을 때는 무즙을 내어 꿀을 타서 먹이면 효험이 있다고 하네요. 2. 매실. 기침은 호흡기가 안 좋으면 나온다고 생각하기 쉽죠. 사실 위 건강이 안 좋아도 기침을 해요. 위식도 역류가 있으면 위산이 식도를 자극해 기침이 나오는데요. 매실에는 피크린산 성분이 들어있는데 위를 보호하고 기침 천식에 좋다고 하네요. 3. 모과. 모과는 과일로는 모양이 참 못생겼어요. 하지만 이런 못생긴 녀석이 오래가는 기침을 가라앉히는데 효험이 뛰어나다는데요. 모과차를 꾸준히 마시면 감기도 예방하고 기침도 멈출 수 있다고 하네요. 4. 도라지. 도라지 먹으면 약간 쌉쌉할 맛이 나죠. 사포닌 성분 때문인데요. 도라지는 일반 감기로 인한 기침 가래에 좋다고 하네요. 목감기로 기침 가래가 나올 때 한번 도라지를 반찬이나 차로 드셔보세요. 좋아요. 5. 은행. 은행에는 징코플라톤 성분이 들어있는데요. 오래된 천식과 기침을 가라앉히는 효과가 있다고 합니다. 은행은 하루 어른 5알, 어린이 3알 먹으면 좋고요. 또 은행은 혈액순환을 돕고 혈전, 피떡을 제거하는 효능도 있어요. 집에 혈액순환 개선, 건강식품 먹고 계신 분들은 성분을 보면 은행이 들어있을 거예요. 6. 오미자. 평소 폐와 기관지가 안 좋으신 분들은 오미자가 좋은데요. 본초 강목에 오미자는 폐를 보호한다고 적혀 있어요. 비염, 천식, 기관지 확장증이 있을 때 기침 가래를 없애준다고 합니다. 오미자에 꿀을 조금 넣어 따뜻한 차로 마시거나 술로 담가두었다가 20에서 30ml씩 따뜻한 물에 타서 자기 전에 마시면 좋다고 하네요. 7. 호두. 호두 속살이 폐와 닮았다고 하죠. 호두는 숨이 차는 기침, 오래 끄는 기침에 특히 좋다는데요. 호두는 속껍질에 약효가 많아서 벗기지 말고 먹어야 몸에 좋고요. 또 혈관에도 좋은 음식이라고 하네요. 기침이 3주 이상 계속될 경우 호흡기에 문제가 생긴 것일 수 있으니 주의하세요. 감사합니다. Thank you, Lee Young-kwan.